তো সে পুণ্য আয়োজনত মুই দিয়ান এক্কান ধর্ম হতা হবার আক্কেনদি বুদ্ধ ধর্ম সংঘরে দি আত জোড় গরি বন্দনা গজাঙ্গর। এবং আমার বেক্কুনর ধর্মবাপ থেরবাদ বৌদ্ধ ধর্মর বিনয় অনুকূল আদর্শ ভিক্ষু জীবন হারে হইয়্যে। আমি এনে আগদি অনেক নামকরা ত্যাগী ভিক্ষু সংঘ এলাক এ বাংলার বুগত। আমি কিন্তু 21শ শতাব্দীর মইধ্যে যারে দেইক্যে লাগত পেইয়্যি যে থেরবাদ বৌদ্ধ ধর্মর নিয়ম, বিনয়, নীতি একেবারে বুদ্ধ আমলত যেনাইন্যে গরি ফালাইয়ন, যেইন্যে গরি ফালানা উচিত, সে নিয়মান আরো রীতি সুদমান জাগাই দি ফুদাই তুইল্যে আমা ইদু। হাজে ফাত্তরিবো লাগে, ধরিয়া লাগে ও, তে সে কাণ্ডারি হয় বাংলাদি। সে পরম পূজ্য নির্বাণগত বনভান্তেরে দি আত জোড় গরি বন্দনা গজাঙ্গর। তে হচ্ছে এই অনুষ্ঠানত ধর্ম আলাপ সংঘ প্রধান এবং বঙ্গীশ ভান্তে এবং ডাঙর ভান্তে হিসেবে গিরিমানন্দ ভান্তে উপস্থিত আছে দুইজন ভান্তে, তারারে বন্দনা গজাঙ্গর এবং আরো উপস্থিত ভান্তে, উপাসক উপাসিকা, ঘরর গিরক, ইহম বন্নিশিকার নানু, মমতাময়ী নানু, আজাউরি আগে। তে তারা সমস্ত পরিবারর বেক্কুনর প্রতি মৈত্রীময় সিদ্ধিগল ভালা দিকে জানাঙ্গর। তে আওয়াজ থাই, এনাইন্যে গরি, ফোসা অলে, ফোসা তো বলে নাদিন মেয়ে ভাই, ওই না? ওই ও, অন্দে ফোসা তো বলে নাদিন মেয়ে ভাই। ওই, ওই, শিওর। ওই, হিরো বাম্মা, তারা তুমি দিবে, ও? দিবে, আচ্ছা। তে তারা, তোমারা জানে যে মেয়ে ন গরে দে নয়, হবাই হন। তাহলে আমার তো না, বোঝারে ভাই। ইয়ানত্তে হিনি, ইয়ানত্তে মানে এই মেয়েবো এমন এক্কান জিনিস, ইবার লাই সংসার টিকি থাই দি। মেয়ে যদি ন থাকতো, এই গিরিত্তি সংসার টিকি ন থাকলো। মানে, তো বাদ না, ধর্ম হতা নয়, মানে নিজর মনর হতা চিন্তা গরিছ। এই মেয়েবো যদি ন থাকতো, দইয়েবো যদি ন থাকতো, হাজার হইজ্জে বাজিবার পরে যদি দাদি ন আনলাম। তো হাজার বেজাল তো অব জীবনত, বেজাল ছাড়া ইয়ে নাই। তে সালেন এই মৈত্রী করুণার পাশাপাশি হতক্কানি বিষয় লাগে, যিনির হারনে মানুষ এক ছাদর তলে থাই ফারন, এক রীতি সুদমে চলি ফারন, দীঘল ফত্তান, এনে হাক্কইন্যা জিঙানি, এনে সেলে হাক্কইন্যা হই হিন্দু ন ফুরয়। যদি বেক্কুনে তুমি হতা ধরা দইজ্জে, মেয়ে দইয়ে হইপানা লই থাকো দে অয়, 20, 30, 40 বছর জাতি যাইবো। তে যাই হোক, বুদ্ধর এই উপদেশানি দিনেদি তোমারে দিয়ান এক্কান ধর্ম হতা হদুম সাঙর। তে এর আজ পর্যন্ত তো অনেক ধর্ম হতা শ্রবণ গইজ্জো তুমি বিভিন্ন সময়ে। হন বিষয়ে ধর্ম হতা হন চিন্তা গরো, তুমি তো আরো গিরিমানন্দ বাজে দিবা না, তো ভান্তে তে গায় হোক। সময় আনো সেনে সেই আয়। এনে তো তুমি আওয়াজ গরো যেহেতু। সমসাময়িক হতা দিয়া। সমসাময়িক হতা, সমসাময়িক হতা হতো জেনে যেই, এনে তো অনেক দানর হতা শুইন্যো, ও, বেক্কুনে, আর সূত্রর ব্যাপারে অনেক সময় দেশনা শুইন্যো। সমসাময়িক হতা এক্কান কি বোঝায়? মনে গেলে এক দায় হন্দে, হন্দে সংঘ, এই যে বৌদ্ধ ভিক্ষু সংঘ লই আমি হই, সংঘ বিশুদ্ধ বরা দাক্ষিণেয়, নো? সংঘ বিশুদ্ধ হর বড়, বরা বলতে বড় নয়, মানে বড় বলতে যে বড়, শ্রেষ্ঠ হয় দিয়ে, শ্রেষ্ঠ দক্ষিণার যোগ্য। শান্তেন্দ্রিয় সব্বমলপ্পহীন, মানে শান্ত ইন্দ্রিয় তারা সমস্ত মল, মল মানে হাজরাই, প্রহীন, প্রহীন মানে যিয়েগই। তে সাইন্যে সংঘরে আত জোড় গরি বন্দনা গরি পূজা গরলে মহাপুণ্য, মহাপুণ্য অয়। তে সেই সংঘর হতা ইদত উঠিলে আমার মনত কি ছবি বাজে। গেলে হেলে একজন উপাসিকা অনুরুদ্ধ ভান্তের হতাহান বুঝার গরলো। হয়তো ভান্তে অনুরুদ্ধ ভান্তের জীবনীবো মানে খুব গম লাগে মোর শুনতে। তে সে হতাহান হইয়েও মোর পুরনো হতা ইদত উঠি। এই যে থেরগাথার মধ্যে অনুরুদ্ধ ভান্তের জীবনী আগে, আমার ধর্ম বইয়ের মধ্যে সারিপুত্র ভান্তে, মোদ্গল্যায়ন ভান্তে, মহাকশ্যপ ভান্তে, তারার জীবনীউন আগে, তারার জীবনীউন যেক্কে আমি রিনি সেই মাতে শুনি, এমন অনুপ্রেরণা জাগে। কি অনুপ্রেরণা? মহাজ্ঞানী মহাজন যে পথে করেছে গমন, আমিও সে পথ ধরে আচরিব, কি ধৈর্য ধরে সার্থক করিব মানব জীবন, এই জীবন। এই যে পূজ্য বনভান্তের হতানি গম লাগে দে, ইয়ে থাকে দে, অনুপ্রেরণা জাগে দে। 80 কোটি ধন ত্যাগ গরি প্রব্রজ্যা লইয়ে গি। সিবে এই মানুষ নয়, সিয়ন মানুষ নয় দে। তে হলে হলে করা তুই মুই কি ত্যাগ গরি আইছি। পূজ্য বনভান্তে হয় দেছি দে। সানি হয় দে MA pass, BA pass ত্যাগ গরি এলে সিয়ান একালে দেখা যাইবো, কিছু ত্যাগ গইজ্জে ত্যাগ। তে হয় কি, এই যে সংঘ, সংঘর মধ্যে হারা আইছন, বুদ্ধ সংঘর মধ্যে। হয় যে রথী মহারথী, মানে বড় বড় থাগুইয়া মানুষ, বড় বড় পণ্ডিত মানুষ এই সংঘর মধ্যে যোগ দন দি। আবার বুদ্ধ এই সংঘবো কি বর্ণবাদ ন রাগায়, রেসিজম ন রাগায়। মানে কি? না বেলে বানা থাগইয়া মানুষ, পণ্ডিত মানুষ, শিক্ষিত মানুষ, কুলীন, উচ্চ বংশর মাইনষে এ ফারিবো নয়। হয়দে যার বিরাগ চিত্ত আগে, দুগত্তুন মুক্তির আওয়াজ আগে, তে ওয়েলকাম। তে আগমন গর, আয়। তে হন্না আইচ্ছি, উফালি দোক্কে নাফিত বউ আইচ্ছি। আইচ্ছে দে ন? আইচ্ছি, ও। হে ন ফেইয়ে লসক স্থবির। হে ন ফাইদি, এক্কেবারে যিয়ত যায় সেন্দি ওই এক্কান ডাগর হতা হয়দি, হবাল ফোড়াবো যেন্দি যায়, হিবেলে সুগে যায়। অবাইলে যেন্দি যায় সেন্দি মরা শামুকে উদি যায়, ও, হি সুগে যায়। তে উদি যায় ওই। এই লসক স্থবিরর নাঙে সে হতাগান, ডাগর হতাগান। তে এমন ফাবি এলো, তে ফাবি বলতে মানে ভাত ন ফাইদি, ফেট ভরন হে ন ফাইদি। তে তেইও বুদ্ধ শাসনর মধ্যে তার প্রব্রজা। সালেন এই সংঘবো কি সংঘ? হয়দে ভেদাভেদহীন, জাতি ভেদাভেদ, বৈষম্য, হিমাদ্রি, মানে ইনি নেই। হয়দে জাতি ভেদাভেদ, কোনো প্রকার বর্ণ, গন্ধ, উচ্চ বর্ণ, নিম্ন বর্ণ, ওই আগর দিনত তারা জাতি ভেদাভেদ গরত। এবো গরন আবার ভারতত এক দাগি ব্রাহ্মণ, ক্ষত্রিয়, বৈশ্য, শূদ্র ভেদাভেদ গরত থাকতে এই সংঘর মধ্যে ভেদাভেদ নেই। সালেন কি, তুই পুব পশ্চিম উত্তর দক্ষিণ, প্রয়োজনে থুমো-থুমিত্তুন আয়, প্রয়োজনে এক রাজধানীত্তুন আয়, দে এই সংঘর মধ্যে গেলে সমান। উদাহরণ দেত্তে বুদ্ধ হেনাইন্নে গরি। হয়দে পদ্মা, মেঘনা, যমুনা, ব্রহ্মপুত্র, সরযূ নদী আগে যেক্কানি, চেঙি, মায়ানী, এ বেক নদীর ফানি একত্তর অইয়া ফরে গই দি হুদু বঙ্গোপসাগরত। সাগরত যদি সে ফানি ন ফরে গই দি অয়, সেক্কে আলাদা গরি ফারিবো নি? ইবে চেঙি ফানি, ইবে মায়ানী, ও, আর ইবে বেলে কর্ণফুলী, ও, বড়গাঙর ফানি, গরি ন ফারিবো। বেক ফানিউন সাগরত গেলে এক রং, মানে এক নাম ফাইদি, সাগরর ফানি, এক রস, নুনজো, নুনজো অইয়ে দিছি দে। তে হয়দে ঠিক তদ্রূপ এই সংঘর মধ্যে যারা এবাক, হতার হতা উপাসিকা ফোগো যদি সংঘত এজে দে অয়, সেক্কে কি নাম অইবো তে? বুদ্ধ পুত্র। নো? বালেদিত্তুন এলে তে বালেদি ভিক্ষু ন অইবো, তে সে বুদ্ধ ভিক্ষু অইবো দে, ও। তে হতার হতা বিহারপুরত্তুন যদি অয় দে অয়, তে সেই নাম, বর্ণ, গন্ধ, তার পূর্বর পরিচয় ত্যাগ গরিনেই নতুন পরিচয় পরিচিত অইবো। বুদ্ধ শিষ্য, বুদ্ধ পুত্র। এই যে সংঘর মধ্যে এলো তে, এই সংঘবো একদিনে প্রতিষ্ঠা ন অয়, একদিন অইয়ে নি? ন অয়। এই ইতিহাস অনেক উপাসক উপাসিকা জানিবার চান। চান ইচ্ছে এক্কানা গরি বাদি গরি হতান, তোমারে একটা ইদত তুলি দিম, হই দিম, হই দিম বিয়া। এই সংঘবো প্রথম শুরু অইয়ে দে ওই পঞ্চবর্গীয় শিষ্যর দিনাদি চাইরজন ভিক্ষু সংঘ জগতত উৎপন্ন অইয়ে। কৌণ্ডিন্য, বপ্প, ভদ্রীয়, মহানাম। দে, এ তারা, অশ্বজিৎ, এ পাঁচজন যেক্কে উৎপন্ন অইলো, সে পরে যশ ভান্তে সহ আরো তার সমাজে মিলি 61 জন তারা জগতত অরহত উৎপন্ন অলাক। এ তারারে বুদ্ধ উপদেশ দিল দে, ইয়েন অইলদে কৃতকর্ম। কৃতকর্ম বলতে তারার কর্ম অই যিয়ে গই, মুক্ত অই যিয়ন দই, তারার আর কিছু শিখিবার নেই আর। খেয়াল গইচ্ছো হতাগান দে? ইয়ে খুব ইন্টারেস্টিং এক্কান মেসেজ আগে দে। বুদ্ধ তারারে ডাকিনে হলো দে, তুমি জগত, তুমি অরহত অইয়ো, তোমার আর কোনো পাপ নেই। বাহিত পাপ হয় পালি শব্দ। বাহিত পাপাং, ইবা পালি শব্দ, কিন্তু ইবা বাংলা খুব সুন্দর। বাহিত মানে যান বই যিয়ে গই। মানে ফানি নাল্লো যেমন ফেলে দিলে যেমন যাই অই, বাহিত অই যিয়ে গই। নিগলি যিয়ে গই, তোমার পাপ, মানসিক পাপ, অবিদ্যা তৃষ্ণা দে, আর বেক্কানি বাহিত অই যিয়ে, নিগলি যিয়ে গই, নেই আয়। হয়দে তুমি অরহত অইয়ো, তুমি বাহুজানা হিতায়া, বাহুজানা সুখায়া, চারাথা ভিক্ষাবে চারিকাং, বহু মাইনষর সুখল্লাই, মঙ্গলত্তাই, তুমি দিগে দিগে ছড়িয়ে পড়ো, এক পথত দিজন ন যাইয়ো। আমি তো ইয়াত পাঁচজন আইছি। এক পথত দিজন ন যাইয়ো। হতা হিয়াল গইচ্ছো দে, আমার লয় সে হতা ভাগ আগে, তারা এলো অরহত, সংখ্যা এলো মাত্র 61 জন। বুদ্ধ দেখে দে এক পথত চাক্ক গরি গেলে হাম অতো নয়, যে এই ধর্মহান বুইজ্জুই, গায়ে গায়ে যা, হদে গাদে, বন্দরে আদামত, মাইনষে এই ধর্ম প্রচার গর। কি ধর্ম? হয়দে বিরাগর ধর্ম, ত্যাগর ধর্ম। দে, চিত্তত্তুন লোভ দ্বেষ মোহ হয় মারিবার ধর্ম। মাইনষরে হ, এই ধর্ম মাইনষর ভারী প্রয়োজন। মাইনষে অজ্ঞানর আদম হাজর লই আমি লুদুপুদু অই আগি, আমারে পথ দেখাইবো হন্না? বুদ্ধ হয়দে এই অরহতগণে এতারা দেখাইবো। ছড়াই ফেললো সংঘ। ইক্কুনু এক্কান ইন্টারেস্টিং ব্যাপার অত্তে, সেক্কেন কিন্তু বিনয় পিটক গরি ন উডে। মানে ধাম্মা এলো দে। শুধুমাত্র ধাম্মা, হেতুপভবা ধাম্মা। হেতুপভবা ধাম্মা মানে কি? বুদ্ধ মানে এক্কান শিক্ষা দে দে, জগতর যা কিছু গরের কার্য কারণে অয়, কারণ ছাড়া কিচ্ছু ন অয়। তোর মোর মনর মধ্যে লোভ, অজ্ঞান, ইঞ্জে, এনজাইটি, স্ট্রেস, যা কিছু অক না কেন, হিংসা, বেক্কানির পিছনে এক্কান হারন আছে। দে, এই হারনানরে সূত্রর ভাষা হয় দে অবিজ্জা পাচ্চায়া, প্রতীত্য সমুৎপাদ নীতির তত্ত্ব, আর অভিধর্মর মধ্যে হয় দে হেতু পাচ্চায়া, 24 প্রকার প্রত্যয় সন্নিসৃত কারণ, যে হেতু পাচ্চায়া, আরম্মণ পাচ্চায়া, দে, ইনি শুইন্যো হয়তো বা। এই জিনিসচুন তারা শিখি শিখি জাগা জাগা চলে পর্যন্ত। কিন্তু পরবর্তীতে বুদ্ধর এই যে প্রায় 20 বছর পর্যন্ত তে যে একটা ধর্ম প্রচার করে, নানান জাগাত্তুন কুলপুত্র পৌঁছাও না দে, তারা উৎসাহিত অনেই, বিরাগ বুঝিনে বুঝি, ধর্ম বুঝিনেই, প্রব্রজা লইয়ন দি। ইক্কুনু পদ্ম চলালে তো নয়, তারার এক্কান সিস্টেমেটিক এক্কান বুদ্ধ চিন্তা গরলো দে, এক্কান নিয়মর মধ্যে ফেলেনে পরিচালনা গরা ফরিবো। আন্দাইজ্জে মনে গরো তোমারে ভালা দিয়া দামত গিরি আগদে মনে গরো 95 গিরি, এনে হয় গিরি আগ? 200। 200 তো 50% ন গেল। 200 গিরি আগ। 200 গিরির মধ্যে হতার হতা যদি ম্যানেজমেন্ট যদি এর মধ্যে এক্কান সংগঠন বানো, এক্কান যদি পরিষদ বানো, যে আমার এই আদামর ভালেদি আদামর এক্কান পরিচালনা কমিটি থাকবো। আগে না নাই হিজানি? আচ্ছা, আগে ও। আচ্ছা, বেক জাগাত থায়। তে এনাইন্নে গরি হাতাছড়ি তো আগে। হিয়ং থাইলে হিয়ংর পরিচালনা পরিষদ থায়। মানে এক্কান পরিষদ, সংঘ থায় দে, কমিটি, সংঘ, পরিষদ একই না, বেক্কুনর অর্থ একই। তে কুনো সংঘর যদি পরিষদর মধ্যে নিয়ম থাকবো না ন থাকবো? থাকবো, নিয়ম থাকবো। ভালোক্কানি হয়তো বা rules and regulation থাকবো, কিভাবে পরিচালিত হবো, কিভাবে ইবে মেইনটেইন হবো, কিভাবে ইবে প্রচার প্রসার হবো, আমি কিভাবে আদামর, আগর দিনত রিজার্ভ রাগে দে, ও, আদাম এউন, ইক্কুন আগান না ন আগান? ইক্কুন নেই আর। রিজার্ভান হিন্তু ম্যানেজমেন্টর এক্কান সুন্দর এক্কান উদ্যোগ হমবে আয়। মানে সেই রিজার্ভত্তুন সমাজর মাঝে উপকার পেবাক, লাগিলে বাইক গাই। তে এনাইন্নে গরি, মানে উগ্গো সংঘর বিভিন্ন রকম কার্যকলাপ গরি ফারন। সংঘ যত অ্যাক্টিভ অইবো, সেতক তারা শক্তিশালী অইবো। এনাইন্নে গরি এই বুদ্ধ সেলো দে, যেহেতু তে রাজপুত এলো, মহাজ্ঞানী এলো, এবং তে অতীতর কশ্যপ বুদ্ধর হিসেই শাসননান তে জ্ঞান দিছেই। কশ্যপ বুদ্ধর শাসন দীর্ঘস্থায়ী নয়। কিত্তে দীর্ঘস্থায়ী নয়? প্রাতিমোক্ষ উদ্দেশ গরি ন যাইদে। উদ্দেশাং বলতে পালি শব্দ দে, চাংমা হদায় প্রাতিমোক্ষ প্রতিষ্ঠা গরি দি ন যাইদে তে। হন্না? কশ্যপ বুদ্ধ, আমার গৌতম বুদ্ধর ইমিডিয়েট আগর বুদ্ধবর হদা হইলে দে, সেই বুদ্ধবো কি যা মুজুঙত মুজুঙত উবদেশ দে, দীর্ঘায়ু এলো তে। আমার বুদ্ধ তো 80 বছর হেই এগানত রইয়ে, তারপর পরিনির্বাণ দিয়ে। কিন্তু কশ্যপ বুদ্ধ আরো দীর্ঘায়ু এলো। তে কি গইজ্জে, হনো ভিক্ষুর সমস্যা অইয়ে, হনো বিনয় নীতির ব্যাপার অইয়ে, শিক্ষা দে ফরের, তে নিজে সশরীরে শিক্ষা দি ফাইজ্জে। কিন্তু তে প্রাতিমোক্ষ, আমার বর্তমানে যে ভান্তে অনর প্রাতিমোক্ষ আগে, বিনয় পিটক আগে, বিস্তারিত ভাঙি ন দে। ফলে তে পরিনির্বাণ যাইয়ে উদি যাইয়ে গই। কি উদি যাইয়ে? সংঘ বিশৃঙ্খল অই যাইয়ে গই। কারণ হনো নিয়ম কানুন তারার মানে নেই আর দে। কিন্তু গৌতম বুদ্ধ, আমা গৌতম বুদ্ধ, বর্তমান সময় বুদ্ধ, তে সেলো দে না। যেহেতু মুই মাত্র 80 বছর থেইম, মত্তুন এই সংঘর দীর্ঘকাল টিকি থাই ফারা দে, সুষ্ঠুভাবে পরিচালিত অই ফারে ফারা, মত্তুন নিয়ম গরি দি যা ফরিবো। এই তে শুরু গরলো বিনয় বিধান। তারপরে তে দেশনাত হদলো, ইমাসমিং ধাম্মা বিনয়ে। সে অভিধর্ম ন এলো, দিয়ান শব্দ এলো, ধাম্মা বিনয়ে। ইমাসমিং ধাম্মা বিনয়ে, এই ধর্ম বিনয়ে। দিয়ান শব্দ। আইয়া মাইয়া উক্কু উক্কুর লই সম্পর্কিত। ধর্ম বিনয় ছাড়া ধর্ম টিকি ন ফারিবো। আর বানা বানা বিনয় ধর্ম ছাড়া হনো হামত ন আইবো। হতা বুইজ্জো না ন বুঝো? ধর্ম অবদে আমারে দুঃখ মুক্তির পথ দেখাবো, বিনয় অবদে রেস্ট্রিকশন, নিয়ম, নীতি, কানুন, শৃঙ্খলা বুঝাবো। দোনোয়ান একে অপরর পরিপূরক। হতা বুইজ্জো না ন বুঝো? বানা চল্লানি ফানি ধুই ধাই সুন্দর মতন চুলত বজাই দিলে ন অইবো, আগুন দেই ফরিবো। ও, তে দোনোয়ান লাগিবো, ধাম্মা বিনয় হইয়ে। পরবর্তী সময়ে ধাম্মারে আবার আতিরেকা ধাম্মা হিসাবে অভিধর্ম ভাগ গইজ্জন। খবর পাও অভিধর্ম পিটকর হতা। তে অভিধর্মতে আরো ডিপ, মানে স্পিরিচুয়ালি আমি যদি হই, তোমার ওই কি হবো, এই ধর্মরেই আরো চিত্ত, চৈতসিক, রূপ, নির্বাণ, চাইরগান ভাগে ব্যাখ্যা গইজ্জন দে, এসি বেদে অভিধর্ম পর্যায়ে ফেললাম দই। তে যাই হোক, এই ধর্ম বিনয়র মধ্যে বিনয়ও বুদ্ধ সেলো দে, ইবে নলে অতো না। ইবে গত্ত জেনে যে তে কি গরলো, ভিক্ষুনরে প্রাতিমোক্ষ দিল। প্রতি 15 দিন পরে পরে একত্তর আবার শিক্ষা দিল। খেয়াল গরো, 15 দিন পরে পরে একত্তর না সিবে হি উপোসথ। খুব ইন্টারেস্টিং ব্যাপার। তোমার কমিটি যিবে আগে বালেদি, কয়দিন পরে পরে তুমি মিটিং দো? তোমার গানত্তুন আমার গান দরমর অসি। 3 মাসর মধ্যে নানান হিসু বেজাল অই ফারে। আমি 15 দিনে দিনে মিটিং গরি। আমার ভান্তি অনর। ইবে যদি সহজ চাংমা হতা হত্তি অয়, বুঝিবার লাই তোমার দে, মানে তোমার কমিটিবো, তোমার সংঘবো 2 মাস 3 মাস একবার মিটিং দে। আর আমার সংঘবো প্রতি 15 দিনে দিনে দে ফরে। একে তোমার মিটিংর মূল আলোচ্য বিষয় কি? হতা হিয়াল গইজ্জো? উগ্গো সমাজ পরিচালনা গরতে কোনো জনে যদি বেপরোয়া চলে, হ্যাঁ, অশালীন, অসামাজিক কার্যকলাপ গরে, সিনি যে কমিটির বিষয়বস্তু অইবো, অইবো দে ন? তে চাইলেন 3 মাসর মধ্যে হনো গাউইজ্জে বউ, গাউইজ্জে মিলে সুদুর বুদুর গরে, ডোজার বেজাল গরে, সিনি তো তুমি সমাধান গরতে দেরি অই যাইবো গই। ন? লাখ পাপিও দে, আমার 15 দিনে গরা ফরে। হেনাইন্না সিস্টেম মানছো, প্রাতিমোক্ষর মধ্যে, ইবে খুব ইন্টারেস্টিং এই কারণে হঙর, হাক্কন পরে হম, কিত্তাই ইবে 2500 বছর ধরি টিকি আগে এই সংঘ। 15 দিনে দিনে তারা একত্তর অবাক, ভান্তি অন, একত্তর অইয়া আয়। হবাক্কে, মুই হমুক্কান গইজ্জুম, মুই তমুক্কান গইজ্জুম। একে তুমি বালেদি হইলে, বেক্কুন মিটিং গরি গুরা, হনো জনে হাম হনি, হনে হি দোষিয়ু। হাম হাহি নেই। তে হদু আর তুমি সংশোধন অবা। আরে, হয় দে আগে নিজরে শুদ্ধ গরতা, পরিয়ারে শুদ্ধ গরি। তে সে হারণে আমার দলর নিয়মত্তে সংঘর, ভিক্ষু সংঘর, আগে 15 দিনে মাথাত উপোসথত বসি নেই, একত্তর, একত্তর অইয়া হ। আমার ফারাসিকা চাইরবো, সাংগাদিসা 13বো দে, তারপরে নিসাগ্গিয়া তিংসা, 30 প্রকার নিসাগ্গিয়া ফাঁসেত্তিয়া, খেয়াল গইজ্জো? তারপরে 92 প্রকার ফাঁসেত্তিয়া, হতা বুইজ্জো? তা দুই প্রকার অনিয়ত, ইনি বিনয়র হতা, যিনি পাতিমোক্ষর মধ্যে আলোচনা গরি ফায়। তারপরে 75 প্রকার সেকিয়া, অধিকরণ সমত সাত প্রকার। অধিকরণ সমত অবশ্য বিনয় নয়, ইবে অইলদে বিবাদ, হইজ্জা বেজাল বাজিলে সমাধানর নিয়ম মান, সাত প্রকার মনত রাখিও। এই যে সংক্ষেপে হতানি হওয়া অইলদে, ইয়ানি অইলদে বুদ্ধ হয়দে প্রত্যেক ভিক্ষুত্তুন 15 দিনে দিনে আমল দে ফরিবো। এক্কু এক্কু চিগন ভিক্ষু, নতুন ভিক্ষু, তে বড় ভিক্ষুনর ফাঁকত বসিনে যেকে সমানভাবে দেবো, ওমা বড় ভান্তে বই অপরাধ স্বীকার গরে। হতা হিয়াল গইজ্জো? সালেন চিগন ভিক্ষুর মনর মধ্যে আবার মুই আর মর অপরাধ দুগে দুন নয়। একবার সাম হেলে, ও মর বলে অমুক অপরাধহান অইয়্যি, মর পাত্র বলে নিসাগ্গিয়া অইয়্যি, মর বলে চিবরহান নিসাগ্গিয়া অইয়্যি, ঠিক আছে সালেন, বন্ধু, আবুসু হই দিয়া, মানে ভিক্ষু, তুই পাত্র তোর সাবেক আর নিসাগ্গিয়া নয় ফারা যত্ন গরি রাখে, এইবার সংঘ তরে ইয়ান প্রতিকার গরি দিলু। আমার সমাধান আগে, ভুল অইলে সমাধান গরি দন। তোমার কমিটির মধ্যে ভুল অইয়্যে, সমাধান গরলা দিয়া। এই জিনিসহান যেকে অয়, সাইকোলজিক্যালি, মনস্তাত্ত্বিকভাবে যে ভিক্ষুন সিত উপস্থিত থাইবাক, গাবুইজ্জে হোক, বুড়ো হোক, বুড়ো উন গাবুইজ্জেরে লাজে অপরাধ ন গরিবাক, গাবুইজ্জে উন বুড়ো উনর মুজুঙত লাজে অপরাধ ন গরিবাক। হতা হিয়াল গরো। সমাজর শৃঙ্খলা থাইবো না ন থাইবো সিক্কেন অইলে? খুব ইম্পর্টেন্ট। কোনো কারণে যদিও বেজাল বাজি যাইতে অয়, বেজাল তো বাজি ফারে, হাজা মানুষ আমিও, বেক্কুন তখন অরহত ন থাইবাক। যদি বেজাল বাজে, সেকে সাত প্রকার সমত, বিবাদ, হইজ্জা বেজাল সমাধান গরিবার নিয়ম শিখাই দিলাম। তাস্সা পাপিয়াসিকা, ইয়েহুইয়াসিকা, তিনাবাত্থারাকা, ইন তো পালি শব্দ, ইনত্তে হিক্কেন গরি সমাধান গরিবা। কোনো বেজাল অইলে, হইজ্জা বেজাল বাজিলে, ভিক্ষুয়ে ভিক্ষুয়ে যদি, মানে সমাজর মধ্যে যদি মুরব্বিয়ে মুরব্বিয়ে হতা টানাটানি অয়, নয় নে? তুমিও মুরব্বি, তাইও মুরব্বি, যাদগে তে বয়স অইলে মুরব্বি আও। ও, এক্কু তুমি এক্কান হর, তে এক্কান হর। হতা টানাটানি অইলে ওই সাত প্রকার বিবাদ সমাধান গরিবার নিয়ম টেকনিক ফলো গরা ফরিবো। এক্কু প্রশ্ন আছে দে, প্রতি 15 দিনে যেকে এই তোমার কমিটি উন বা ভিক্ষু সংঘ যেকে সিক্কেন গরি নিয়মিত পাতিমোক্ষ আলোচনা গরে, তারা শিখে। এক্কু দুর্ভাগ্যর বিষয়, আমার বর্তমান সময়র প্রায় ভান্তে উন ফালিন্দি হন দে, চাংমা হদায় ন হন। ফালিন্দি বুঝন দে নিজ ভাষায়, নিজ মানে ভাষায় ন বুঝন। ফলে হি অয়, হি হর মাথা উগরে উগরে যায়। ইনি নিয়মতে নিজে বুঝা ফরিবো। ইবে হনো তদাগতক্কেন গরি, হি, মানে ওই সে ফেগে যেক্কেন গরি মানে হদা শিখে সিক্কেন হদা নয়। ইবে তোর বুঝা ফরিবো তুই হি হর। সে হারণে পাতিমোক্ষ অনেক বছর আগে মুই সম্ভবত শ্রদ্ধেয় প্রজ্ঞাবংশ ভান্তে, তে হদে বাংলান্দি হ, নিজর ভাষাদি পাতিমোক্ষ আবৃত্তি গর। তে মুই শুইন্নগে তাত্তুন, আমার বনবিহারত তে যেকে এলো, তে বেলে সেন প্রস্তাব দি। কয়েকবার গইজ্জে, দি একজন ভান্তে বলে হয়দে উহ, হয়দে ভান্তে পাতিমোক্ষ বাংলায় গরলে এক্কা বিতর্ক উৎপন্ন অয়। ওই অপরাধত্তুন হবর ফেলে এক্কা মনত হজক মজক বাড়ি যায়। হয়দে ফালি দিয়ক, ফালি দিয়ক। সিয়ান প্রজ্ঞাবংশ ভান্তে হতা আছিল। তে হইয়ে দে। মুই সেকে শ্রমণ অইলং, ফালি ভাষা শিখো যেন যে তে হয়। হয়দে বেক ভিক্ষু আতো ফাঁচো আঙ্গুল এক্কই নয়। তে আবার সরাসরি সমালোচনা গরে, তে ডাইরেক্ট কই ফেলায়। হয়দে বেক্কুন ঠাকুর অলে এক্কই নয়। এক দাগি বাংলায় শুনিলে মনর মধ্যে দুমদুমনি বাড়ি যায়। হার বাড়ি, যিবে সে বেজালান গরি গরি আগে তার বেজাল অইবো। তে সে বোধ হয় থুরু, ন দেলে ন লাগে ভাব। ওই, ইনি ফালি হতা দি শুনিলে নয় বুঝঙর মাথা ঘুরে ঘুরে যার লই। এই সিয়ান এক্কান বড় সমস্যা। বুদ্ধ সিয়ান ন চায়। বুদ্ধ চেয়ে দে মর শিষ্য উন 15 দিনে একত্র অবাক, বিনয় নীতি, তার ভাষায় বুঝিবাক, বুঝি বুঝার সমাধান গরিনেই, বিনয় আচরণ গরি থেবাক। বিনয় যদি পরিপূর্ণভাবে আচরণ অয় দে অয়, ধর্ম তার মনর মধ্যে জাগি উঠিবো। কি ধর্ম? এই যে সাদ্ধাম্মা, যে ধর্ম লোভ দ্বেষ মোহ ত্যাগল্লাই এজাল দে। হতা বুঝিলা নি? তাই এক্কুনু যাই হোক, এই যে সংঘ টিগি আগে দে হিক্কেন গরি, এই পাতিমোক্ষর ধারা ধরি টিগি আগে। এক্কু পাতিমোক্ষ ছাড়াইও আরো ভালোক্কানি বিনয় নীতি আগে, যেমন হানর মধ্যে কণ্ঠোচ্ছাদন নামে উগ্গা ইয়া আগে, ওই আমি যে হানর মধ্যে ইয়া গরি, ওই হান হাচ্চুনি আয়, হ্যাঁ, তারপরে দাঁত হাচ্চুনি, সিনি ব্যবহার গরিবার নিয়ম নীতি, মহাবর্গ, চুল্লবর্গ, বিভিন্ন বিনয়র মধ্যে দি। তারপরে অসুখ অইলে বিভিন্ন মানে কবিরাজি টাইপর ট্রিটমেন্টর মানে বুদ্ধ কি হবা অনুমতি দে দিয়ে। এনে ইনে গরি বিনয় পিটক গাঁথি চাইলে বুদ্ধরে মুই দেহঙ্গে এমন একজন যিয়ান প্রয়োজন অইয়্যে, যদি সিয়ান জনগণে বদনাম ন গরে, সিয়ান অনুমোদন দি। একে সব জনগণরে রাগিয়ে যে বিনয় পিটকর মধ্যে জনগণর ভূমিকা বেশ। হবর ফন ন ফই হদান। বিনয় পিটকর সৃষ্টিতে উপাসক উপাসিকার ভূমিকা বেশ। কয়েকখান উদাহরণ দমর, ভান্তে উন বগলা হাবি ন ফারন। হবর ফন ন ফই যে। তে হাবি ন ফারন মানা আগে। তে এক্কু বুদ্ধর আমলর মধ্যে সরোবর গিয়ে হদুক্কুন ভান্তে উনে বগলা হাবা ধইজ্জে। তে এক্কুনু বর্তমান সময়র দায়কুনে বদনাম ন গরলে আগর দিনর দায়কুন বদনাম গরতাক। তে বদনাম যেক্কেনে গরা ধইজ্জন, বুদ্ধ হয়দে শ্রদ্ধাবান উপাসকে বদনাম যেক্কে গরে, তুমি যিয়ান ন মরি গিয়ো। হতা হিয়াল গইজ্জো? এক্কুনু আবার এমন এমন দায়ক আগন দে, সে বগলা হাই দিলে আরো হন দে, উর মাতে হন, বগলা হাই গলা, কিন গরে ফারা, হন দে ইয়ে দে। তে চালেন, সময়র সাথে অনেক কিছু পরিবর্তন অয়, কিন্তু ভিক্ষুবো যদি বিনয় হবর ফাইদে অয়, তে বিনয়বরে মূল্যায়ন গরিবো, হমার বেশ। আচ্ছা, এখুন এই হদান হিত্তে হঙর, ইয়ান এক্কান উদাহরণ দে বুদ্ধ উপাসক উপাসিকারে গুরুত্ব দি। উপাসক উপাসিকা যেক্কে বুদ্ধ ইদু জেনে যেই অনুরোধ গইজ্যে, যেক্কে ন জেনে যেইও যদি বদনাম গরা ধরে দি অয়, বুদ্ধ সিবেরে বিনয়ত বানি দি। ভিক্ষু উগ্গা আগদি, এই রেতর আন্ধারত অনেক আগদি সেক্কে তারা মানি সাবেক লই আদামত বেড়াইতো গই। তে উপাসিকা উগ্গা দেখিনে ডরিয়ে দে, এই ডরিনে বদনাম গরা ধইজ্যে। এই হর, আমি চাংমা হদা অইলে মোরা ঠাকুইজ্যে। এক্কেন গরি হন দো। এই হর, ওই যে রেতো বেলে মাই হর, সে ফেট তো ছুরি দিন ন হাবত হর, ফেটর জ্বালা ইন্দি ইন্দি গুরতে হর। নানান গরি হারাপ গরি বদনাম গরা ধইজ্যে। অন্য ভিক্ষুন শুইন্যন। বুদ্ধরে দন লাগে, বুদ্ধ ভগবান এক দাই এরম গরি হদন। ও, আন্ধারে আন্ধারে জিয়ত ফাই ন বেড়াইয়ো, যে বেড়াইবা তার অপরাধ অইবো। মানা গরি দিয়ে। চালেন, দায়কে বদনাম গরলে সিবে বিনয় অই যিয়ে গই। অনেক, তুমি ত্রিপিটকর বই আগে, অ্যাপস আগে, আমার পূজ্য বনভান্তে তো অনুবাদ গরা বাজে দি, হ্যাঁ, বারবার তুমি তো বাজি থাকো দে ভান্তেরে বেক্কুনে কম বেশ লাগত দিয়ো। ভান্তে সবসময় বিনয়বরে গৌরব গরতো। হয়দি বিনয় বইউন লাগিবো, ত্রিপিটক বইউন লাগিবো। এই বইউন ফরিনে ফরি তে শিকি পাক্কে, ইউন ন অলে ধর্ম ন ফারিবো। ত্রিপিটকুন অলে তে ইয়ত্তুন শিকিনে শিকি ধর্মহান ফারিবো। আচ্ছা, এখুন এই বিনয়র মধ্যে নানান বাবইত্যে বিনয় আগে। যে বিনয়উন অধিকাংশ ক্ষেত্রে দায়ক কর্তৃক অনুরোধ গরিনে গড়ি তুলি। বর্ষাবাসর অধিষ্ঠানর ক্ষেত্রে রাজার অনুরোধ এলো। আগদি ভিক্ষুনে বর্ষাবাসত এক্কান জাগাত ন থাইতাক। রাজা দাগি জেনে যে বুদ্ধরে অনুরোধ গইজ্যন বুলি, খেয়াল গইজ্যো? হয়দে, অন্য তীর্থীয়, অন্য সম্প্রদায়র সাধককুনে বর্ষাবাস চলে এক্কান জাগাত থান দি। তে ভান্তে বুদ্ধ শিষ্যউন তো এবা বর্ষাবাস ন ধরন, এক্কান জাগাত ন থান। হয়দে এক্কান জাগাত থাইলে তো দোল অয়। আমিও তারারে ধরি নেই, ঘিরি নেই, পুণ্য গরি ফারি। তে তারারে ঘিরি নেই, পুণ্য গরি ফারি। আন্ধারে যাইবো তো। আন্ধারে যাইবো। তে হতে ইয়ে, তে রাজায় হতে ইয়ে হদান দে, বুদ্ধরে অনুরোধ গইজ্যে দে। হয়দে বুদ্ধ ভগবান, অন্য সম্প্রদায়র যিনি সন্ন্যাসী টন্যাসী আগন, তারা বর্ষাবাসর মধ্যে ন বেড়ান। ইন্দি উন্দি, এক্কান জাগাত থান, এক্কান জাগাত থাইলে, হয়তো রাস্তাঘাট সেক্কে বিজল এলো, পথঘাট গম ন এলো, লতা পাতা ছিনে যেতো, ইন্দি উন্দি বেড়াইলে বাড়ি যামাই। তে হয়দে তারা তো অন্যান্য সম্প্রদায়র সন্ন্যাসীউন তো গাছ লতা পাতা ন ছিরন। তে আমার ভান্তেউন বর্ষাবাসত ইন্দি উন্দি বেড়াইলে লতা পাতা ঠেঙর তলে ভাঙের, নষ্ট অর। তে বুদ্ধ চাইলো দে, ও রাজার হদাগান ঠিক আগে, মাইনষেও হন। মাইনষে সেই সময়র মধ্যে এক্কান মাথাত এলো দে সন্ন্যাসীউন গাছ লতা পাতা ছিনি ন ফারন। হদা হিয়াল গইজ্যো। তে বুদ্ধইও ভিক্ষুনরে মানা গরি দিয়ে, কোনো প্রকার বীজ বা যিনি মানে চারা অবার আগে সিনি নষ্ট ন গইজ্যো। প্রকৃতি প্রেমী এলো বুদ্ধ দে, সেই সময়র মধ্যে প্রায় সন্ন্যাসীউন প্রকৃতি প্রেমী এলো। তারা কোনো প্রকার ভান্তেউনর বিনয়ত আগে গাছ, লতা পাতা হাবানা, ছিরানা মানা আমার। তে এক্কুনু রাজায় যেক্কে হলো গই, এরকম গরি বর্ষাবাসর মধ্যে নানান জাগাত বেড়াইলে, ওই এন্দি গাছ লতা পাতা নষ্ট অয়। এক্কান জাগাত থাইলে আমিও হয়তো বা ভান্তেউনত্তুন কিছু শিকি ফারি, ভান্তেউনরও হয়তো বা সেটা ইত্যাদি গম অয়। তে বুদ্ধ বেক্কানি চিন্তা গরিনে, রাজার হদা ধরিনে, নিয়ম মানি দিলো বর্ষাবাসর মধ্যে এক্কান জাগাত অধিষ্ঠান গরিবা। হার হদা ধইজ্যে দে? রাজার হদা ধইজ্যে দে। হন্না ধইজ্যে দে? এক্কা ডাঙর গরি হঅ না। বুদ্ধ ধইজ্যে দে। আমার ভান্তেউনে ধত্তন না ন ধত্তন হবা ফারে। শ্রদ্ধাবান রাজা অলে ধরা ফরিবো। আবার বিনয় পিটকর মধ্যে গমে ঢালে উল্লেখ পাতিমোক্ষত আগে দে, রাজাজ্ঞা পালন গরিবে। রাজা যদি থায়, রাজা যদি আদেশ দেয়, পালন গরা ফরিবো। এক্কে রাজা বলতে বাংলাদেশর রাজা তো দিবে আগে। উগ্গা আমার হত্তা বাবু আগন উপাসক, তাইও রাজা, আমার হিসাবে, ও, আবার ওই সরকার যেও আগে, তাইও রাজা। এক্কে সরকার যে যদি হয় দি অয়, অমুক জাগাগান আমি ইয়ে গইজ্যি, সিয়ত থাই ন ফারিবা, সিয়ত যা ফরিবো, আমার যা ফরিবো। সিয়ত মিছিল গরি ন ফারিবা, আন্দোলন গরি ন ফারিবা, মানে ভান্তেউনর লাই। তুমি গরলে গরো গইছে ন ফারো ব্যাপার। মানে ভান্তেউনর আগে তে রাজাজ্ঞা পালন গরিবে। এতে কি রাজা বিদ্রোহী মনে ন গরিবো। নয়তো যে কোনো রাজা, তারা যদি ভান্তেউনরে বিদ্রোহী মনে গরে, তুলি দিবো, সিংহর তুলি দিবো এক্করে। দে, এরকম অনেক ঘটনা আগে। তে বুদ্ধ ভান্তেউনরে বিনয় দে দে, রাজার বিরুদ্ধে ন যাইবা, তারার হদানি যদি বিনয় সম্মত পালন গরিবা, নয়তো সেত্তুন যাইবা গই। তে এই হদান ইত্তে হঙর, জাপানর মধ্যে রাজায় আদেশ দে দে, জাপানিজ রাজায় ভান্তেউনরে হয়দে মোক লওয়া ফরিবো। হদা হিয়াল গইজ্যো। হয়দে জাপানর মধ্যে যে ভান্তে মহাযানী লুরি ভান্তেউন এলাক, তারারে হইয়ে দে সিবের নাম অতে কোবায়াশি, যিবে বেগ ভান্তে গো সিবে শিয়ান, চায়না শিয়ানর মধ্যে এনেই, তে তন্ত্রযান শিক্কি, তান্ত্রিক বৌদ্ধ ধর্ম শিক্কি, সিবে শিকি শুকায় জাপানর মধ্যে সিয়ান প্রচার গইজ্যে গই, নাম দে দে শিঙ্গন বুদ্ধিজম খুব সম্ভবত, এবং সে ভান্তেবর নাম অতে কোবায়াশি। কোবায়াশি ভান্তেবো, তে এক্কা বুড়ো অইয়ে, যেক্কে তে জাপানত ফিরি যিয়ে, সেই সময়র রাজা বা সম্রাট, জাপানি সম্রাট, হবর তো জাপান কিন্তু এক সময় খুবই যুদ্ধ বাজেল। তে চায়নারে সাতবার আক্রমণ গইজ্যে দে। তে সেই সরকার যে রাজা দেলো দে, তার সৈন্য হমি যার যুদ্ধ বিগ্রহত, আরেক দাগ ভান্তে অই যাদন দই। এ হয় দে ভান্তে অন হতে মোক লওয়া ফরিবো, ইয়ে হয় দে, ভান্তে অই থাইলে থাকো, মোক লওয়া ফরিবো। তে অনেকে লইয়ন, বুড়ো বুড়ো অনে ন লন। এ তারা আস্তে আস্তে বৌদ্ধ ধর্ম আন সেন্দি যাল্লাই তলত ফরি। যদি সেরকম সিচুয়েশন অয় হি গরিবা? তাতে জাগা বদলেবা। তবু বিনয় ন বদলেবা। ইভেন আমার নিয়ম দে থেরবাদত, যদি রাজায় যদি হয়, সে মোক লওয়া ফরিবো, এ রাজার হতা ধরি নোয়ারিবো। রাজায় যদি আবার বিনয়র হতা হয়, ধর্ম বিনয় ফালেবার সপক্ষে হতা হয়, সে রাজার হতারে সাধু, সাধু, সাধুবাদ দিনে দি, তারে হবো দে এই রাজা প্রকৃত বুদ্ধর বিনয়বরে কি গরে? 10 জনর মুজুঙত তুলি ধরে। এই বিনয় থাইলে বুদ্ধ শাসন থাইবো। বিনয়ো সাসনস্য আয়ু। বিনয় হার আয়ু দে? বুদ্ধ শাসনর আয়ু। তে আচ্ছা, আমার বন্নিশিগা তার আয়ুবো দীর্ঘায়ু অক, আমি হামনা গরি দিবো। তে দীর্ঘায়ু অয় দে, ন অয় দে, জাতি মানে দুখ ফাই দে, মরে দে, দারু আমি জীবনে তারে ন হাইবো। হাইবো নি? যে হানানি হেলে, ইক্কো তে মাত্র 1 বছর অইচ্ছে, তারে ফইসে মুখত দিবা নি, ভুলেও তো ন দিবা। সিয়ন গুরন ফইসে ফেলে মুখত ফেলে তো দাঁত বাজে। ও, বিরাট বিপদ অই যাইগই। সালেন ঠিক তদ্রূপ এই হতে বিনয় শাসনর আয়ু। বুদ্ধ শাসন যদি রক্ষার হইপ্পানা তে থাই দে অয়, সালেন আমাত্তুন হি গরা ফরিবো? বিনয় পালন গরা ফরিবো। কিন্তু হনো ভান্তে হয়তো বা আচার আচরণগতভাবে বিনয় ভুল অই ফারে, মানে অপরাধ অই ফারে। তবুও সিয়ানর প্রতিকার আগে, নেই দে নয়। এরা সামে মানুষ ভুল তো অবো নয় না? যেমন হতাবার্তায় হয়তো অপরাধ অই ফারে, আচার আচরণে অপরাধ অই ফারে, সিনি তাই সংশোধন গরি লবো। কিন্তু বুদ্ধ শাসন যেন পরিহানি ন অই ফারা, সেক্কেন গরি সচেতন থাকা ফরিবো। এক্কুন এই সংঘর হতা হতো জনে যে হতা হইলো, এই সংঘ বুদ্ধ বিনয় মানি দে হিনেই, প্রতি 15 দিনে দিনে একত্র অর হিনেই দে, তারার অপরাধ অনুযায়ী সাত প্রকার সমত বিবাদ নিষ্পত্তিকরণর নিয়ম মানি চইল্লন হিনেই, তারার জোতাই আনন্দ। 1 বছর 2 বছর নয়, তোমার সংগঠন 5 বছর পরে টিকি থায় নাই সবই। হতার হতা হয় দে, এই নরমাল সংগঠন নুন। তে কিন্তু বুদ্ধর সংগঠন, এই সংঘ 2500 বছর ধরি টিকি আগে। আগে জানো? টিকি আগে। এই 2500 বছর ধরি টিকি রাখানা পেছনে মূল নিয়ম মতে বিনয়। এই বিনয়বরে গৌরব গরানা, এই বিনয় রুলস রেগুলেশন অনুযায়ী মানি চলানা। এক্কু বিনয় মানাতে যাই না যাই ভিক্ষু সংঘর হতা আছে, মানে আমার হতা আছে, তারার হতক্কানি নিয়ম আগে। ইয়ান হতা জানে যে আরেকখান হতা আছে দে, ভান্তেবো 10 বছর অইলে ভিক্ষু শ্রমণ বানাই দি ফারে, ফারে দে ন? হবর ফঅ। কিন্তু আসলে ন ফারে। সিয়ান ক্রাইটেরিয়া হয়ক্কর মধ্যে একখান শর্ত। উক্কো যদি প্রব্রজিত তে ভান্তে গরি 10 বছর থাই দি অয়, তে শ্রমণ বানাইবার যোগ্যতা ফাইবো। কিন্তু বাই ডাইরেক্ট বানাই দি ন ফারিবো। তার আরেকখান যোগ্যতা লাগিব। তে যে শিষ্যরে বানাই দিবো, তারে মন্ত্র, আমার ওই শীল দেনার উচ্চারণ সঠিক অওয়া ফরিবো। তে তারে শিক্ষাপদ, বুদ্ধ ধর্ম সংঘর সঠিক গুণ ব্যাখ্যা গরিবার যোগ্যতা থাকা ফরিবো। তারে ধ্যান কর্মস্থান দিবার যোগ্যতা থাকা ফরিবো। খেয়াল গইজ্জো হতানি? যে তোমা ফোয়াবো হিরো বলে ভান্তে অলো গই, একখান উদাহরণস্বরূপ, একেবারে মানে শ্রমণ অলো গই। একে যাত্তুন অলো তে বলে আলিও ন বুঝে, হজুও ন বুঝে, বিনয়ও ন বুঝে, ধর্মও ন বুঝে, ত্রিপিটক বইও ন ফরে। বানা এন্দি বাংলা, চাংমা, ওই ইংলিশ বই ফরি ফরি থায়। উদাহরণস্বরূপ, হয়তো সাইন্যে ইয়ে তারে প্রব্রজা দিবার গুরু ন অবো তে। প্রব্রজা দিবার লাই অলে তাত্তুন ত্রিপিটকে দক্ষ অওয়া ফরিবো। অন্তত পক্ষে দক্ষ ন অলেও, অন্তত পক্ষে তে সূত্র আনি উচ্চারণ পরিশুদ্ধ থাকা ফরিবো, এক। তারপরে বুদ্ধ ধর্ম সংঘর সঠিক গুণ ব্যাখ্যা গরিবার কি থাকা ফরিবো? যোগ্যতা থাকা ফরিবো। তারপরে বিনয়র প্রতি গৌরব থাকা ফরিবো। ইনি নিয়ম বে। আন্দাইচ্ছা আন্দাইচ্ছা যাত্তুন 7 দিন্যা শ্রমণ অন গই। নয়, উচিত নয়। এ হতানি এই সংঘর গুণর হারণে হই ফাঙত্তে। সাইন্যে যদি গুরু যদি পরিশুদ্ধ অয়, যেমন আমার পূজ্য বনভান্তে আসল গুরু এলো দে। অয় না, না, চিন্তা গরিছো? ও বাবা রে বাবা, তারে এমন ধরে দন। হ্যাঁ, মানে তার জোগাড় দে, জোগাড় শুনিলে এক্কারে চিত গেলে বড় হয়ে গিয়ে হয়ে যায়, হাবি উঠে। তাই এমন তাই মানে তেজস্বী এলো, তেজি এলো। কিন্তু সাঙ্গে একমাত্র তে সমগ্র বাংলাদেশর যে কোনো ভিক্ষু হোক, তে হইত পেয়ে। তে কোনোদিন ভেদাভেদ ন করে। আমার নিজ হানে শোনা, হয়তো বনভান্তে কোনো দল ন করে। বনভান্তে তো বুদ্ধ দল, বুদ্ধর পক্ষ, বেক বুদ্ধ পুত্র। মনত আয় না নাই, হতানি শুনো দেন। বনভান্তে কোনো দল ন করে। এক দাইরে সমতলত পার্বত্য ভিক্ষু, এন্দি সংঘরাজ ভিক্ষু, এন্দি মহা সংঘনায়ক ভিক্ষু, দলাদলি ভেদ গরন দে। তে পূজ্য বনভান্তে হয় দি, দলাদলি ন গইজ্জো বুঝু, বেক বুদ্ধ পুত্র। কিন্তু বুদ্ধ পুত্রর মধ্যে একখান হতা আগে। হয় যে অমুক ভিক্ষু শীল ন ফালায়, তমুক ভিক্ষু শীল ন ফালায়, তুমি তারা দক্কে ন অইয়ো, তার মানে কি? অলে বুদ্ধ দক্কেন, বুদ্ধ পুত্র দক্কেন অবার চেষ্টা গরা ফরিবো। এই হতানি শুনিনে সাঙ্গে এই পূজ্য বনভান্তে এমন একখান আদর্শ আমারে দেখাই দিছে, একে আমার হতা তো আমি হনে হদ্দুর ফালে ফারির ন ফারির। যেন আমার ব্যক্তিগত সফলতা বা ব্যর্থতা হম বেয়াই। তুই ফালে ন ফারলে তোর ব্যর্থতা, ফালে ফারলে তোর সফলতা। হ্যাঁ? ইক্কুনু ইক্কু আরেকখান হতা, তুই ব্যক্তিগতভাবে বলে ফালে ন ফারস, ইয়ান তুই ব্যক্তিগতভাবে ব্যর্থ। কিন্তু তুই তোর ব্যর্থতা 10 জনর মধ্যে ছাবে ন দিস। ইয়ান একখান খুব ইম্পর্টেন্ট ব্যাপার। সংঘ যদি, এই যে সংঘ ঠিকই হিউরি আগে, প্রত্যেক সদস্যত্তুন আমাত্তুন সেন বুঝা ফরিবো। মুই ফালে ন ফারঙর, ইয়ান মোর ব্যর্থতা। কিন্তু মুই ইবেরে বিনয় হনে হই আরেকজনরে ছাবে ন দিম। উগ্গো ভিক্ষুয়ে তে হলো দে, ইবা ন গরলে ফারে। কিন্তু তে ন ফালায় সে নিয়ম, আরেকজনরে সিয়ান সাবে দে। ওই তার ব্যর্থতাও আরেকজনরে সাবে দে। হতা বুইজ্জো না ন বুঝো? তে এনাইন্নে গরিবার মানা আগে। তুই ন ফারলে জুরু গরি থাক, যে ফারে তে ফালক গই। তে এখুন পূজ্য বনভান্তেরে তুমি যারা যারা লাগত পেইয়ো, তোমা ইদু মোর এক্কান প্রশ্ন, বনভান্তেরে তোমার কি মনে অয়? তে বিনয় ফালায় না ন ফালায়? যারা বনভান্তেরে লাগত পেইয়ো, তোমার হতা হুনবে। মুই কিন্তু তোমা বয়সে অনেক হম। ও, মুই তোমাত্তুন বউত হম লাগত পেইয়ুম। 2004 সালত্তুন পূজ্য বনভান্তেরে লাগত পেইয়ুম। হিসাবে চিন্তা গরলে তুমি 90 দশকত্তুন লাগত পেইয়ো হয়তো বা, ন? 80 দশকত্তুন লাগত পেইয়ো চালেন। লংগদু অলে তো সিবা তো 70 দশকর হতা। পূজ্য বনভান্তে আইস্যে দে ইদু সম্ভবত 70, 71, 74, 74। সেই সময় 70 দশকত আইস্যে দে ইয়াতে। 76 আইস্যে দে। আচ্ছা। তে পূজ্য বনভান্তে ইদু আইস্যে দে 70 দশকত। তুমি সেই সময়ত্তুন পূজ্য বনভান্তেরে লাগত ফঅ। তোমা ইদু এক্কান হতা ফুছার গরিম বে। ভান্তে কি বিনয়র গৌরব গত্তো না ন গত্তো? এক্কা ডাঁর গরি হঅ না, গত্তো না ন গত্তো? গত্তো। হনো জন, হনো বিনয় লই তে কম্প্রোমাইজিং ন গরে। বিনয় সব সময় উগুরে এলো দে। বুদ্ধর হতা। তে পূজ্য বনভান্তে বিনয় ফালার, তে তার শিষ্যউন আমারে হয় দে বিনয় ফালো। তে কি আমি যদি বিনয় ফালাই দি অয়, আমি বনভান্তে বিরোধী অইলং? এক্কা ডাঁর গরি হঅ না, বিরোধী অইলং না ন অইলং? না, না, এক দাগি হদন দঅ। এই জিনিস তো ভুল শিক্ষা। পূজ্য বনভান্তেরে যদি তুমি মানি থাকো দে অয়, বিনয় ফালা ফরিবো। ঠিক আছে, মুই ব্যক্তিগতভাবে ন ফাললে সিবা মোর ব্যর্থতা। মুই যদি হনো হারণে বিনয় বলে ভঙ্গ অইয়ি, কিন্তু পূজ্য বনভান্তে নিয়ম মতে বিনয় ফালা ফরিবো। মোর এক্কান ঘটনা মনত আছে, বউত বছর আগর হতা, সেক্কে মুই শ্রমণ অইলুম। আমার বনবিহারর মধ্যে এই একজন ভান্তেত্তুন উগ্গো, সে সময়র মধ্যে অনেক দাগি হবর ফানিয়ান, ওই কি হবো যিবে, ওই ইয়ে আগে, ওই বিশ্বকাপর সময় উগ্গো দায়কে কিনি আনি দি। ওই ভান্তে উনার এক্কান মানে ওই ফাইনাল হেলা বসাইবার লাই। তে পূজ্য বনভান্তের অমৃতানন্দ নামে একজন, তে ভান্তে এলো, উত্তর গুদামত তে, তে লাগে দে গই পূজ্য বনভান্তেরে। ঘটনাগান তো সেই সময় খুব প্রচার অইয়্যে, লাগে দে গই। হইতে হইতে ভান্তে, ওই টিভি চাতন দেই। হবর পেইয়্যে পূজ্য বনভান্তে, হবর পেইয়্যে ভাই, গরম। এক্কে গরম, সে 5 সালত কি 6 সালর হতা ভান্তে, 6 সালত। তে দাগা হবর দি ফাদাইলো, হলো দে ইয়ে, আনো, ইদু আনো। তে সে সময় সে টিভিবো যারা ইদু এলো, গেট বিল্ডিংত, তারা কি গইজ্জে, সিগন উগ্গো সাদা হালো টিভি দি ফাদিয়্যে। হতা হিয়াল গরো। সাদা হালো টিভি দি ফাদিয়্যে, আজল্লো দি ন দে। আজল্লো দিলে তো ভাঁঙি দিবো, সে মানিক সরকার তো নাই নি। তে সাদা হালো টিভিবো দিনে দি, মাতুল্লো হতে। মুজুঙত যিয়ন অলে মাতুল্লো অলে বুং বুং, তা মুজুঙত ভাঙা বাজে দে। সেম্বা বিনয় কঠোর। ন ভাঙি দিয়ো ফালদুন। কিন্তু মানে সাধারণ জ্ঞানে চিন্তা গরলে, এইচ্চে ইয়ে হেলা বেক্কুনে চাদন, ইয়ে ভান্তে হবা উড়ি তো। না, তে কঠোর দে। মুই যদি চিন্তা গরং অন্য ভান্তে অলে কি হলাকুন, ওই এই ন চেইয়ো আই, হেলা যা চেইয়ো চেইয়ো ন চেইয়ো আই। পূজ্য বনভান্তে শিক্ষা নয়, কি চেইয়ো চিন্দি আই, বুং বুং ভাঙি দে দে। তে সিনি তুমি লাগত পেইয়ো না ন ফঅ? পেইয়ো। তে হোম্বা বিনয়র কঠোরতা। ও, সেইন্নে কঠোরতা হারে থকে চলে। ইক্কু অন্য হনো ভান্তে গরলে তারে দাবাই দিবাক। বেক্কম গরলে, ও। ইক্কে বিনয় ফালাদন দে তারারে দাবাই দেদন। হ্যাঁ? পূজ্য বনভান্তে হোম্বা বিনয়র কঠোর এলো। মুই হদানি আম্ব গঙ্গে হার হতা হারে হবো। হলে এক দাগি হবো দে আমারে বদনাম গরে। ইয়ত হনো ভেদাভেদ নেই। ইয়ত এই হদানি বাধ্যগত হইবা অলে দে। পূজ্য বনভান্তেরে আমি যারা লাগত পেইয়ি, আমাত্তুন আরো বেশ তুমি লাগত পেইয়ো। তুমি হইছ হদানি অয় না নয়? এক্কান ফোজা আড়াই দে, থকে ন ফাত্তে। শ্রদ্ধেয় ইন্দ্রগুপ্ত ভান্তে দে চাইরজনরে ঝড়র মধ্যে ভিজা বাজে দে, পূজ্য বনভান্তে। আমারে দেশনা দে, হয় দে এমন বিনয়র কঠোর এলো। ফোজা ফাত্তি গমে দালে থবে। ইন বিনয়ত আগে দে। সদর বদর গরি ন থবে, আমার ভান্তেউনর বিনয় দে। তে এই যে ইউনত্তুন দায়ক শিক্ষা লই ফারন। ঘরর মধ্যে কিলেবো হুদু থলে, ওইয়ান হুদু থলে, বেল গরি ইতে ন থয়। ইনি আমার বিনয়ত আগে, ব্রতত আগে। পূজ্য বনভান্তে এমন এলো। বই, কি বই ফত্তো, তারে আমি যারা শ্রমণ থাকে, সেবা গইজ্জি, দায়ক যারা, প্রায় সময় হয়তো বা তুমি দেইক্কো তে, বড় বড় অক্ষরে ত্রিপিটকর বইউন, তে চাবে না চাবে, প্রায় সময় বইউন ফরি দে। 2009 সালত বর্ষাবাস্য হাদাছড়ি দি এলুম মুই, একদিন মোরে ওই শ্রদ্ধা বুদ্ধি নামে উগ্গো এলো, শ্রমণ তে, তে কল দি, মিত্র ভান্তে কল দি, আমি মিত্র ভান্তে কল দি। হয় দে, বনভান্তে তরে থোকা। তে পূজ্য বনভান্তে মোরে অঙ্গুত্তর ভিক্ষু নামে চিনি দু। ওই অঙ্গুত্তর নিকায় বইবো অনুবাদ গরি ফইল্লে দং 8 সালত। তে বানার নাম মনত রাখি দে অঙ্গুত্তর ভিক্ষু। তে মনে গত্তো দে, ভান্তে মনে গত্তো দে মুই ইংরেজিত্তুন অনুবাদ গইজ্জুম। তে হলো দে প্রতিসম্ভিদা মার্গ খুব সম্ভবত ন, প্রতিসম্ভিদা মার্গ বইবো দে দে, দাগিনে। 9 সালত, একে ভান্তে লই দুইজন, চাইরজন আমি ইয়ে দিলাম, তিনজন, ওই হাদাছড়ি শাখা বন বিহারত। তে ভান্তে হবর দিল দে, এই বইবো অঙ্গুত্তর ভিক্ষু বড় দাও। অনুবাদ গরিবার লাই, তে ফারি, হতা হিয়াল গইজ্জুম। 2009 সালর হতা। তে দিলু, সিয়ান শূন্য, এমন হুজি, এক্কে এক্কেবারে লগত থগত দায়াঅর বোট লই এলুম, মানে আমার সিয়ত তো হিয়ং হনো বন ন এলো, দায়াক্কুনর বোট লই মানে বাইদন দিয়া। তে হাদাছড়ি অইলে দায়াক্কুন খুব মানে শ্রদ্ধা গরন। তারা মানে যেক্কে হোক, তারা নিজরার হামত লাগিলেও তারা ভান্তিউনরে মানে সব সময় যাতায়াতর লাই তারা বোটুন ব্যবহার গরিবাতে দন, তারা আনি দন। এলুম বনবিহারত এনেই, পূজ্য বনভান্তে তো গেলুম, ভান্তে আমারে দেশনা দিল ভালোক্ষণ। এই প্রতিসম্ভিদা মার্গর মধ্যে হত প্রকার বুদ্ধ জ্ঞানর হদা উল্লেখ আগে, 71 না হত প্রকার হদা হইয়ে সেই সময়ত। হয়তো ইনি অনুবাদ অলে গম অইবো, বউত কিছু শিখিবার আগে। তে মোরে মিত্র ভান্তে এলো সিয়ত, নিজর আতে বইউন দে দে, মানে ইয়েউন অনুবাদ গরিবার লাই মানে হইয়ে দে ডাইরেক্ট। এক্কুনু মনর মধ্যে এমন এক্কান হুজি, যেই ভান্তেবর হারণে, যে গুরুবর হারণে ব্রহ্মচর্য জীবনত টিগি আগং। উজু হতা, মুইও ভিক্ষু জীবনত টিগি থানা, প্রব্রজা জীবন লনার, টিগি থানার মূল হুদব তে। তার দেশনা, তার অনুপ্রেরণা, তার আদর্শ, তার আশীর্বাদ। এক্কু তে যাকে রিকগনাইজ গইজ্জে, অঙ্গুত্তর ভিক্ষু নামে অলে চিনের, প্রজ্ঞাদর্শী ন চিনিলেও। হ্যাঁ, এক্কান মনর মধ্যে এক্কান বড় এক্কান প্রাপ্তি জীবনত, হুজি হারে হয়। কিন্তু তে মে দেলে এক্কান হদা হয়। বারবার হয়, হয় দে, তাই আবার সাদ্দাই ন হারাইছি দে, স্কুল কলেজত ন ফরি। তে মনে হয় দে মুই আরো ফরিম বই দে। হয় দে স্কুল কলেজত ন ফরি, চিনি এব ভিডিও রেকর্ড আগে মই দু। তারপরে মে হয় দে অহংকার ন গরি, ত্রিপিটক লিখিনে অহংকার গরি ন ফারে। মুই এ হদানি এব মাথাত তুলি রাখিও। তে আচ্ছা, তে ভান্তে সিয়ান দিবার ফরে, শুনিলুঙ্গে সে বইব, ভান্তে তো বহুত দিন ধরি দেশনা দের, প্রতিসম্ভিদা মার্গ অনুবাদর হদা। অনুবাদ গরে যদি হনা করুণা বংশ ভান্তে শুনি না শুনি তাই নিজে নিজে মানে অনুবাদ গরিবাত্তে। পূজ্য বনভান্তে প্রায় দেশনা দিতো থাকে। তে যেক্কে দেশনা প্রজ্ঞাদর্শীরে ভান্তে নিজর আতে গজেই দি, তে হত্তে মে হয় দে তুই গর লই। ভান্তে তোর নাম হর, তুই অনুবাদ গর। তে মুই ভান্তেরে হইয়ঙ্গে, ভান্তে তুই মুই বুলি শব্দ নেই, শব্দ আগে দে আমি গরি, জাতি হোক। ভান্তে তো গিয়ে প্রয়োজনে আমি জাতি ফাল্লা জাতি অনুবাদ গরি দি। হতা হইয়ে হিয়ে ফেলো। ইবা তো যোদ্ধা বল, সংঘ শক্তি। মোর মাথার মধ্যে হনোদিন ওই পূজ্য বনভান্তে মে হতা অহংকার ন গরি। মুই সবসময় চিন্তা গরঙ্গে, আমি গরলে সমানে গরিব। তে ভান্তেরে হতে ভান্তে যেক্কে তে হইয়ে একত্তরে গরি না জাতি অইবো। তে দোনোজনে হাম হেলং, গরিবং জাতি, জাতি অই ফারা। তে বইয়ান নেজেনেই, মুই যেক্কে রিসার্চ গরঙর, তোগাদে তোগাদে সুখ পেলুঙ্গে ডক্টর জিনবোধি, সে বড়ুয়া ভান্তে, যিবে আগে চট্টগ্রামত নন্দনকাননত এলো, তে বেলে অনুবাদ গইজ্জে যিবে। শুইন্নং মোর মনর মধ্যে চিন্তা আইচ্ছে দে, পূজ্য বনভান্তে তোগার যেক্কে নতুন অনুবাদ ন গরি, গইজ্জে এরে যিবে গজে দিলে দল। মত্তন ইতে গরা ফরাত্তে। হতা হিয়াল গর। এই যে চেতনাব বনভান্তের আশীর্বাদ। তার লই যোগাযোগ গরি, তারা হলঙ্গে আমি বনবিহারত্তুন, মিত্র ভান্তেরে হলং, হয়তো বনবিহারত্তুন ছাপি দিবা, তুমি সে বইব আমারে দো। তে যাই হোক, সে প্রক্রিয়াগান পরবর্তীতে এক্কা দেরি অইয়ে, তে দিদি এক্কা দেরি গইজ্জে, তে পরবর্তীতে সে বইয়ান অনুবাদ ন গরং হিয়া, গরা অইয়ে হিতে বারবার গরা ফরত্তে। এই যে চেতনাব বনভান্তের আশীর্বাদ, এই যে শিক্ষাব, তুই হনো ইয়ত অহংকার গরিবাত্তে নয় যে, হামান অলে অইয়ে দে, যে গরিবার লাগতো। আমি অনেক সময় ভুল শিক্ষা শিখি ফারি, হয়তো বা মান অহংকার এই ফারে, কিন্তু তোর চিনি চিহ্নিত গরা ফরিব, বুঝা ফরিব। তে এই অহংকার ত্যাগর শিক্ষা সংঘ দেয়। সংঘ যদি অহংকারর শিক্ষা দেয়, সে সংঘ টিকি ফারতো না। সংঘ যদি বিনয়র শিক্ষা ন দেয়, দুর্বিনীতর শিক্ষা দেয়, অহংকারর শিক্ষা দেয়, যে ভিক্ষুরা যদি সেই আচরণ গরে, সেই সংঘ দীর্ঘস্থায়ী টেকসই অতো নয়। তে আমাত্তুন হি গরা ফরিব? প্রশ্ন এসে দে। এই সংঘ বিশুদ্ধ বড় দাক্ষিণেয়, বিশুদ্ধ সংঘরে বিশুদ্ধ থেবার লাই উৎসাহিত গরা ফরিব। হি গরি গরিব? আমি ভিক্ষু শ্রমণে পারস্পরিকভাবে শীল বিনয় নীতি পালন গরি, এই আলোচনা যত গবেষণা অইবো, যত উপাসক উপাসিকা জানিবেক, ভিক্ষু শ্রমণ যত আলোচনা গরিবেক, তারা বুঝিবো দে এই সংঘ চিগন চাগন সংঘ নয়। এই সংঘত্তুনই গড়ি উঠিবো দে আর্য অরহৎ সংঘ। পূজ্য বনভান্তে দোক্কেন অরহৎ সংঘ, অরহৎ ভান্তে দাগি এই সংঘত্তুনই গড়ি উঠতন দে। কিন্তু কি পথে? বিনয় ফালিয়ন হি নাই। তে যাই হোক, শ্রদ্ধাবান উপাসক উপাসিকা লক, এই সংঘবর মধ্যে নেতা হন্না? বুদ্ধ নেতা নয়। ইয়ান এক্কান খুব ইন্টারেস্টিং হতা। বুদ্ধ নিজে হইয়ে দে, না, এই সংঘর মধ্যে যদি আমি নেতৃত্বস্থানীয় ধরি দি অয়, হ্যাঁ, আমি যেইভাবে সাধারণ মাইনষে চিন্তা গরি দি, অমুকে নেতা নয়, এই বিনয় আমার উপাসিকা বহ, বিনয়তে সংঘবরে পরিচালিত গরিবো দে, কোনো ব্যক্তিয়ে পরিচালিত গরিবো দে না। উদাহরণস্বরূপ, উগ্গা গান আগে দে বাংলা হতা, "বিচারপতি তোমার বিচার করবে কারা, আজ জেগেছে সেই জনতা।" তার মানে কি? বিচারপতি তোমার বিচার করবে কারা? যিবে বিচার গরে তে দোষ অইলে তার বিচার হন্না গরতো? হতা বুঝছো না ন বুঝো? এই সুন্দর এক্কান শিক্ষা অত্তে বুদ্ধর বিনয়ত সংঘত, এর মধ্যে বিচারপতি হনো জন নেই, বিনয়তে বিচারপতি। তার মানে কি? তুই মরে দোষ দি ন ফারিবি, বিনয়ে হত্তে। মুই তরে দোষ দি ন ফারিম, বিনয়ে হত্তে। হতা হিয়াল গর দে, বিনয়ে আমারে পরিচালনা গরিবো দে। ইয়ার মধ্যে পারস্পরিক, ভান্তে মত্তুন ডাঙর, মুই শ্রদ্ধা গরিম, গৌরব গরিম, ভান্তের দিক নির্দেশনা মানি চলিম। কিন্তু যদি সিবে বিনয় বিরুদ্ধ অয়, সেক্কেনে বিনয়ে হবো দে নয়, তত্তুন ভুল, তুই সেন পরিশুদ্ধ। এই শিক্ষাগান আমি ডেইলি গরি দে, 15 দিন নয়, ডেইলি। ডেইলি হেনাইয়ে হয় দে, আপত্তি দেশনা শুইন্যো না ন শুইন্যো? দুইজন ভান্তে পারস্পরিক, দুইজন বা তিনজন, চাইরজনও গরি ফারে, একে অপরে আমি দোষ স্বীকার গরা না। অহং ভান্তে সাব্বা আপত্তি আরোচয়ামি, ও ভান্তে মুই মোর যাবতীয় অপরাধ তোয়াইতো হাম হাঙর। তার মানে কি? মুই চিগন ভান্তে বইদে হইলুম। কিন্তু হাক্কন মোরে বড় ভান্তে বই হইবা, ও বন্ধু, মুইও যদি অপরাধ গরি থাং তোয়াইতো হাম হাঙর। তার মানে কি? চিগন ডাঙর ইয়ত নেই। এই বিনয়র মধ্যে বেক্কুনে মাথা লুঙে থেবো দে। নাক অজল, মাথা অজল, অহংকারর গর্বর মধ্যে বুক স্ফীত গরি হনো জনে থেদো নয়। ইবে অর্থে বিনয়। বিনয় অইলে লুঙি ফরিবো। গাছ, ফলন্ত গাছত যদি ফল বেশ ধরে দে অয়, সে গাছ যদি বেশ অজল গরি থায়, ভাঙি যাইবো, সে লুঙি ফরে। দেখো না ন দেখো? আম তোমা ইদু আম গাছ থাইবো। হর হারা আম গাছ দলা গরি ধরিলে, আম ধরলে আয়, সে গাছ লুঙি ফরে দে ন? হিয়া? যত তুই জ্ঞানী অবে, যত তুই ডাঙর অবে, তত তুই বিনীত অ ফরিবো দে। যদি তুই এক্কেবারে দর অই থাই, অয় উল্টে ফরিবি, নয় ভাঙি যাবে। তার মানে কি? সফট অ ফরিবো, নমনীয় অ ফরিবো, ফ্লেক্সিবল অ ফরিবো, 10 জনর হতা শুনা ফরিবো, বিনীত অ ফরিবো, ইয়ার মধ্যে নিজর হতা চাবে দি ন ফারিবো, অহংকার গরি ন ফারিবো। এই জিনিসুন যদি থায় দে অয়, এই সংঘ বিশুদ্ধ সংঘে পরিণত অবার লাই জাল ফেবো। এক্কু আমি তো বিশুদ্ধ ফলে ন ফারি, ফলে ন ফারিবো দে, ইয়ার মধ্যে হনো লুগেবার হতা নেই। বিশুদ্ধ হারে হবো? চারি মার্গ চারি ফল, তেই অত্তে বিশুদ্ধ, সুবিশুদ্ধ, আর্য অষ্টাঙ্গিক মার্গ পদ্ধতি নেই। স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহৎ, মার্গ ফলে আষ্ট প্রকার, তারাই অত্তে সুবিশুদ্ধ সংঘ। একে আমি তো হই ন ফারিবং, বাংলাদেশর ভিক্ষু সংঘ বেক্কুনে মার্গলাভী। হই ফারিবং নি? সেরে সেরে থেলে the Faron, হবর ন ফেই দিয়াই। তে হারন ইনি হবর ফেবার ফকদান গরিবার হতা নয়। আমার বিনয়ত মানাইও আগে। তে যাই হোক, এই হতানিত্তুন তুমি, তোমারে যে হতানি হইলু, ইয়ত্তুন হি বুঝিলা? এই সংঘ লই বাংলাদেশত এক্কান সংঘ মিল আগে না নেই? হনো সংঘ? রাজনৈতিক সংঘর মিল আগে? নেই। তোমার বালেদি সংঘর মিল আগে? নেই। হনো কমিটি, সমিতি, সংগঠন, পরিষদ মিল নেই, মিল নেই। তার মানে কি? এই বুদ্ধর সংঘ এমন এক্কান সুন্দর মতন সাজিয়ে দে, এই সংঘ বোধক্কেন পৃথিবীত হনো জাগাত নেই। একমাত্র বুদ্ধর সংঘ বা 2500 বছর ধরি টিকি আগে দে বিনয়র গুণে। তে সালেন এই সংঘর উদিক গরি মুই দি আত জোর গরি বন্দনা গজাং। এই সংঘবো জনম জনম ধরি, যুগ যুগ ধরি, শত, মানে কি হবো, হাজার হাজার বছর ধরি নে টিকি থক। কিয়া? বাহুজনা হিতায়া, বাহুজনা সুখায়া। ওই 61 জন অরহৎ সংঘরে বুদ্ধ হইয়ে দে, চারাথা ভিক্ষাবে চারিকাং, জাগাত জাগা যা, মাইঞ্জর সুখল্লাই মঙ্গলল্লাই এই ধর্ম প্রকাশ গর। সেনে এই সংঘ টিকি থানা ভারী প্রয়োজন। এই সংঘ টিকি আগে হিনেই আমি হয়তো ধর্ম শিখি ফারি, জানি ফারি। আমি তো জন্ম অইয়ে ধরি ভান্তে নই, সংঘর আশীর্বাদে সংঘর শিক্ষা ফেনে ফেই তো আমি ভিক্ষু জীবনত আইচ্ছি। পূজ্য বনভান্তে দোক্কেন সংঘ মহাপুরুষ লগত ফেইয়ে হিনেই হয়তো বা টিকি আগি ন। তে এনাইনে গরি এই ধর্ম দেশনার মূল মন্ত্র অক, এই সংঘর আশীর্বাদ আমার বুদ্ধ ধর্ম ছড়ে পড়ক, প্রকাশিত অক, বহ্নি শিখার শুভ জন্মদিন হইদেনে এই আশীর্বাদ তান সংঘর আশীর্বাদ তার জীবনর মধ্যে ছড়ি পড়ক। তেইও যেন আয়ু বর্ণ সুখ বল প্রজ্ঞা ইউন লই জীবনর মধ্যে গম উগ্গো সফল মানুষ অই ফারে। বহ্নি মানিয়তে আগুন, সংস্কৃত শব্দ। বহ্নি, বন, বন হয় দে ন, চাংমাদে বন, বহ্নি, ইবার সঠিক উচ্চারণ অতে বন, বহ্নি, বহ্নি। বহ্নি মানে আগুন, শিখা মানে আগুনর কি হবো? জলগাবো? ফুলকি অয়। হ্যাঁ, তে চাংমা হতা কি হবো সিবে? আগুনর যে আগুন লুড়ো। আগুন লুড়ো। এই আগুন লুড়ো থানা। তে যেন জ্ঞানে বুদ্ধি আগুন লুড়ো অয়, হইজ্জে বেজালে আগুন লুড়ো ন অয় ফারা। কারণ আগুন দিবা অইতে আগে ন চিনি বেক থাকে থাকে অলে, তারা সেটা গান বুঝে দিছি। মানে তে যেন জ্ঞানে দে, মানে পরিবারর নাং উজ্জ্বল গরিবার মধ্যে বাধার পর বাধা এসক, আগুন লুড়ো অনি অই তে যেন আলো ছড়ে ফারে ফারা, তে বেক্কুনর মধ্যে সেই জ্ঞানর আলো ছড়ে দি ফারে ফারা, বেক্কুনর নাগো জ্বলাই ফারা, এই পুণ্য আশীর্বাদ তান দিনে দি, মোর লাম্বা হতা বাদি গরি নেই, ঠেক হাবি নিয়ত থুম গরি দিলুম, ভবতু সাব্বা মঙ্গলম।